الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. އާދެ، ޙައްޖަކީ އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން ފަސްވަނަ ރުކުން. ޙައްޖުގެ އަޅުކަން އަދާކުރުން މި އޮންނަނީ ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ކުޅަދާނަކަން ލިބިގެންވާ މީހެއްގެ މައްޗަށް ފަރުޟުވެފަ. بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله، وإقام الصلاة، وإيتاء الزكاة، وصوم رمضان، وحج البيت، من استطاع إليه سبيلا. އިސްލާމް ދީނުގަ މި އޮންނަނީ ފަސް ރުކުނެއް. އެއީ، ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވާކަމަށް ހެކިވުމާ، އަދި ހަމައެއާއެކު މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ އެ ﷲގެ ރަސޫލާ ކަމަށް ހެކިވުން. އެއަށްފަހުގަ މި އޮންނަނީ ނަމާދު ޤާއިމް ކުރުމާ، ޒަކާތް ދިނުމާ، ރަމަޟާން މަހު ރޯދަ ހިފުމާ، އަދި ކުޅަދާނަވެގެންވާ މީހާ ގެފުޅަށް ގޮސް ޙައްޖު ކުރުމާ. އެހެންވީމަ އެންމެ ފަހުގެ ރުކުނެއް ގޮތުގަ މި އޮންނަނީ ވެސް ޙައްޖު. ސަބަބަކީ ޙައްޖަކީ އެއީ އެކަމަށް ކުޅަދާނަވެގެންވާ މީހަކަށް ނޫނީ އެ ފަރުޟުވެގެންވާ ކަމެއް ނޫން. ކުޅަދާނަކަން މި އަންނަނީ ވަރަށް ގިނަ ގޮތްގޮތުން. އަދި އެއީ މާލީ ގޮތުންނާ، ޞިއްޙީ ގޮތުންނާ، އަދި ތިމާޔަކީ، ކޮންމެ އިންސާނަކީ ވެސް އެމީހެއްގެ ޒިންމާތަކެއްވާ މީހެއް. އެމީހެއްގެ ޢާއިލާއެއް އޮންނާނެ. އެހެންވީމަ އެ ޢާއިލާގެ ކަންތައްތައް ބެލެހެއްޓުމާ، ޒިންމާތައް އޭނަގެ މައްޗަށް ބެލެހެއްޓުން ވާޖިބުވާ މީހުންގެ ބެލެހެއްޓުމާ، އެފަދަ މުހިންމު ޒިންމާތައް އުފުލޭނެ ކޮންމެސް ގޮތެއް ހަމަޖެއްސުމަށް ފަހުގަ އޭނަ ޙައްޖު ވާޖިބުވެގެން މި އަންނަނީ. އަދި އަންހެން ބޭފުޅެއް ކަމަށް ވާނަމަ، އެ ބޭފުޅަކަށް އެކުގަ ޙައްޖު ކުރާނެ މަޙްރަމަކު ވެސް ހުންނަން ޖެހޭ. މިގޮތުން ޙައްޖު ވާޖިބުވެއްޖެ މީހާ ޙައްޖަށް އަންނަން މި އޮންނަނީ ޝައްވާލް މަހާ، ޒުލްޤައިދު މަހާ، ޙައްޖު މަހު، ޒުލްޙައްޖު މަހުގެ 10 ވަނަ ދުވަހުގެ ތެރޭ ކޮންމެސް ދުވަހެއްގަ ނިޔަތްގަތުން މި އޮންނަނީ. އަދި ޙައްޖުގަ މި އޮންނަނީ ތިން ވައްތަރެއް. އެއީ ޙައްޖު އިފްރާދާ، ޙައްޖު ޤިރާނާ، ޙައްޖު ތަމައްތުޢާ. ޙައްޖު އިފްރާދަކީ އެއީ ހަމައެކަނި ޙައްޖަށް ނިޔަތްގަނެ، ޙައްޖުގެ އަޅުކަން ފުރިހަމަ ކުރުން. އަދި ޙައްޖު ތަމައްތުޢަކީ އެއީ ފުރަތަމަ ޢުމްރާއެއްކޮށް ތަޙައްލުލުވެ ޙަލާލުވުމަށް ފަހުގަ ދެން އޭނަ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަސް އައުމާ ޖެހެންދެން އާދައިގެ މީހެއްގެ ގޮތުގަ އޭނަ ތަމައްތުޢު ޙައްޖު ކުރާ މީހާ ހުންނާނެ. އެއަށްފަހު ޙައްޖު މަހު އަށްވަނަ ދުވަހު އެ ޔައުމު ތަރްވިޔާ، ތަރްވިޔާ ދުވަހު އޭނަ ނިޔަތްގަންނާނެ ޙައްޖަށް. ދެން ޙައްޖުގެ އަޅުކަން ފުރިހަމަ ކުރާނެ. ދެން އޮތީ ޤިރާން. ޤިރާން ޙައްޖަކީ އެއީ ޢުމްރާޔާ ޙައްޖާ ދެ އަޅުކަން އެއްކޮށް ކުރުމަށް ނިޔަތްގަތުން. އޭގަ ފުރަތަމަ ޢުމްރާއެއް ކޮށްފަ ދެން ޙަލާލު ނުވެ އޭނަ ހުންނާނީ އިޙްރާމުގަ. ޙައްޖު އިފްރާދުގަ ވެސް އޭނަ އިޙްރާމުގަ ހުންނާނީ ޙައްޖު އަޅުކަން ނިމެންދެން. ދެން އިފްރާދުގަ މިވާ ގޮތަކީ އިފްރާދުގަ ޙައްޖު ކުރާ މީހާ އޭނަ ފުރަތަމަ ޠަވާފުލް ޤުދޫމް ކުރުމަށް ފަހުގަ އެއާއެކުގަ ސަޢުޔު ކޮށްފިކަމަށް ވާނަމަ، އޭނަ ނުޖެހޭނެ ޙައްޖުގެ އަޅުކަން ކޮށް، އަދި އެންމެ ފަހުގެ ރުކުން ކަމުގައިވާ ޠަވާފުލް އިފާޟާ ނިންމުމަށްފަހުގަ، ކުރިން އޭނަ ސަޢުޔު ކޮށްފައިކަމަށް ވާނަމަ، އިފްރާދު ކުރާ މީހާ ސަޢުޔު ކުރާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް، އިފްރާދު ކުރާ މީހާ ޠަވާފުލް ޤުދޫމްގަ އޭނަ ސަޢުޔު ނުކޮށް އޮތްކަމަށް ވާނަމަ، އޭނަ ވެސް ޖެހޭނެ ޠަވާފުލް އިފާޟާއަށްފަހުގަ ސަޢުޔު ކުރަން. ތަމައްތުޢު ޙައްޖުގަ ޢުމްރާ ކޮށް ނިންމާ، ޢުމްރާ އެއްކޮށް ޠަވާފާ ސަޢުޔާ ހުރިހާ ކަމެއް ގޮސް އޮންނާނެ. އެހެންނަމަވެސް، ތަމައްތުޢު ޙައްޖު ކުރާ މީހާ އޭނަ ޠަވާފުލް އިފާޟާއަށްފަހުގަ ސަޢުޔު ކުރުމަކީ ވެސް ރުކުނެއް. ދެން ޙައްޖު ޤިރާން. ޤިރާނަކީ އެއީ ދެ އަޅުކަން އެއްކޮށްލައިގެން ކުރުމަށް ނިޔަތްގަތުން. އެއީ ޢުމްރާގެ އަޅުކަމާ ޙައްޖުގެ އަޅުކަމާ އެއްކޮށް ކުރުމަށް ނިޔަތްގަތުން. އެގޮތަށް ނިޔަތްގެންފި މީހާ އޭނަ ވެސް އޭނަ ފުރަތަމަ ޢުމްރާއެއް ކުރާއިރު، ސަޢުޔު ކޮށްފަ އޮވެއްޖެ ކަމަށް ވާނަމަ، ފަހުން އޭނަ ސަޢުޔު ކުރާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް، އޭނަ ސަޢުޔު ނުކޮށް އޮވެއްޖެ ކަމަށް ވާނަމަ، ޤިރާން ކުރާ މީހާ ވެސް ޠަވާފުލް އިފާޟާއަށްފަހުގަ ސަޢުޔު ކުރަން ޖެހޭނެ. އާދެ، މީ ޙައްޖުގެ އަޅުކަން އަދާކުރަން އޮންނަ ގޮތް. ދެން ހަމަކަށަވަރުން އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ޤަބޫލު ކުރެވޭ ޙައްޖަކީ މަތިވެރި އަޅުކަމެއް. އަދި ޙައްޖަކީ އެހެން ހުރިހާ އަޅުކަމެއް އޭގެ ތެރޭގަ ހިމެނޭ އަޅުކަމެއް. އޭގެ ތެރޭގަ ނަމާދާ، ރޯދަޔާ، ޒަކާތާ، ޒަކާތުގެ ޞަދަޤާތާ، މި ހުރިހާ ކަމެއް ހިމެނިގެން އައިސް އަދި ޙައްޖުގެ އަޅުކަން މި އަންނަނީ. އެހެންވީމަ، ހުރިހާ އަޅުކަމަކަށް ވުރެ ޙަޤީޤަތުގަ މާތްވެގެންވާ އަޅުކަމެއް ގޮތުގަ އެބަ ބެލެވޭ ޙައްޖު. އެއީ، އެ ޙައްޖާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މި އޮންނަނީ، الحج المبرور ليس له جزاء إلا الجنة. އާދެ، މަބްރޫރު ޙައްޖެއް ލިބުނު މީހާޔަށް ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް ނުވޭ. އެހެން ވަރަށް މަތިވެރި މާތް އަޅުކަމެއް ގޮތުގަ ވެގެން މިދަނީ. އަދި ޢުމުރުން އެއްފަހަރު ކޮންމެ ކޮންމެ މީހަކަށްވެސް ކުޅަދާނަކަން ލިބިގެންވާ ކޮންމެ މީހަކަށް ޢުމުރުން އެއްފަހަރު އަދާކުރުމަށް ފަރުޟުވާ އަޅުކަމެއް. އާދެ، ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކުވެސް ވަރަށް ބޮޑަށް މަސައްކަތްކޮށް، ވަރަށް ގިނަ ހޭދަތަކެއްކޮށް، ވަރަށް ގިނަ އުއްމީދުތަކެއް ކޮށްގެން ޙައްޖަށް މި އާދެވެނީ. އެފަދަ މީހަކު ޙައްޖަށް އައިސް އުޅޭއިރު އެމީހެއްގެ އަޚްލާޤީ މިންގަނޑުތައް ހުންނަން ޖެހޭނީ ވެސް ވަރަށް މާތް ގޮތެއްގައި. ޙައްޖަށް ނިޔަތްގަނެގެން އަންނަ މީހާ އޭނަ ފުރަތަމަ ޙައްޖަށް އަންނަން ހިތަށް އެރީއްސުރެ ފެށިގެން އެހެރީ ޙައްޖަށް އޭނަ އެހެރީ ނިޔަތްގަނެފަ. ހަމައެކަނި އޭނަ ޙައްޖުގެ މީޤާތަށް އައިސް މުޙްރިމަކަށްވުން ފިޔަވާ އޭނަ ޙައްޖަށްޓަކާ އެހެރީ ނިޔަތްގަނެގެން ކަމަށް ވާތީ، ޙައްޖު ކުރުމުގެ ކުރީގަ އޭނަ ނިޔާވެއްޖެ ކަމަށް ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ޙައްޖުގެ އަޅުކަމުގެ ޘަވާބު ނުވަތަ ޙައްޖުގެ ޘަވާބު އޭނަ ދެއްވާނެ ކަމަށް ޢިލްމުވެރިންގެ ފަރާތުން ވަރަށް ބޮޑަށް ބުރަވެވޭ ކަމެއް އެއީ. އާދެ، މިފަދަ ފުރުޞަތެއްގަ ހަމަ އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުންނަށް، ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެން ރާއްޖޭގެ އެންމެހާ މުސްލިމުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ހެޔޮ. السلام عليكم ورحمة الله.